హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? నేనైతే బాగున్నాను. ఈరోజు ఫ్రిడ్జ్ క్లీనింగ్ అనేది పెట్టుకున్నాం. అయితే ఫ్రిడ్జ్ ఇలా ఉందన్నమాట. ఇట్లా మెస్సీగా ఉంది, మొత్తం కవర్స్తో. ఇట్లా బాక్స్లో కూడా మొత్తం డర్టీగా అయిపోయింది. ఇప్పుడు చేయబోతున్నాం. అయితే అన్నీ కూడా బయట పెట్టుకుంటాం ఇప్పుడైతే. ఇట్లా వెజిటేబుల్స్ అన్నీ కొన్ని కింద పడడం వల్ల అది మొత్తం స్మెల్ వస్తుంది. అందుకే స్ప్రే తీసుకొని వాష్ చేస్తున్నాం. ఇలా ఒక క్లాత్తో క్లీన్ చేస్తున్నాం. ఇప్పుడైతే ఈ కింద బాక్స్లో ఒక వెజిటేబుల్ ఫ్రిడ్జ్ కవర్ వేసి ఇంకా వెజిటేబుల్స్ అనేది అరేంజ్ చేస్తున్నాం. ఇలా ఇంకా మళ్ళీ ఆ టమాటోస్ అన్నీ కూడా ఒక వెజిటేబుల్ కవర్లో వేసాం. ఇప్పుడు ఫ్రిడ్జ్ అంతా క్లీన్ అయిపోయింది. చూడండి ఎంత స్పేషియస్గా ఉంది కదా. ఐస్ క్యూబ్స్ ర్యాక్ ఉంటుంది కదా, అవన్నీ కూడా ఈ ర్యాక్లో పెట్టాం. ఇంకా ఇక్కడ వచ్చేసి మసాలాస్ అన్నీ కూడా ఇక్కడ పెట్టాం, ఒక బాక్స్లో అరేంజ్ చేసాం. ఇంకా ఇవన్నీ సాసెస్, సోడా, వెనిగర్ ఇవన్నీ కూడా ఇక్కడ అరేంజ్ చేసాం. ఇంకా ఈ బాక్స్ వెజిటేబుల్ బాక్స్లో మొత్తం ఇంకా వెజిటేబుల్స్ కవర్స్లో అన్ని వెజిటేబుల్స్ వేసి ఇంట్లో అరేంజ్ చేసిన. ఇంకా పాలు అవన్నీ ఇందులో. ఇంకా పైన ర్యాక్ మొత్తం స్పేషియస్గా పెట్టినాం, ఎందుకంటే ఏమన్నా తెచ్చినా ఏమన్నా పెట్టుకోవచ్చని స్పేషియస్గా ఉంది. ఇట్లా చేయడం వల్ల మనకి స్పేస్ కూడా చాలా ఎక్కువ ఉంటుంది. ఇంకా మొత్తం డోర్ కూడా క్లీన్ చేసాం. ఇట్లా నీట్గా ఒకసారి బయట కూడా తుడుచుకున్నాం క్లాత్ తోటి. ఇంకా ఇలా థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో.